떨어지는 꽃잎을 잡으면 소원이 이루어진단 말 알고 계세요? 세 사람은 떨어지는 꽃잎을 잡으면서 소원을 빌었습니다. 흐르는 시간이 눈물을 멈추고 바람에 날리는 봄날의 신호가 너에게 닿기를 나 소원해. 소원이 있다면 다가올 모든 봄에 펼쳐질 시간 속에 우리 함께 우리 함께 우리 함께 우리 함께 소원이 있다면 이 마음 묻어나 이 봄날 이 세상 오늘이 영원하기 눈물은 조금만 적당한 여유가 행복한 사랑이 너와 함께 더 이상 무너지지 너와 함께 않게 가끔은 소원해 우리 둘만이 길을 가끔은 너와 나 망원경은 어디서 난대? 야, 과학실! 훔쳤어? 빌렸어! 말 안 하고! 하! 야, 나 천문학자 될 거야, 천문학자! 천문학자? 어! 야, 너 국문학과 간다며! 야, 그거에 바꾸면 되지! 아직 대학 간 것도 아닌데? 갑자기? 야, 너무 즉흥적인 결정 아니야? 어, 야, 니네 진짜! 아, 몰라! 요즘 그냥, 요즘 그래 까만 밤하늘 올려다보는 게 좋아졌어 그냥 좋아졌어 이유는 모르지만 그냥 정말 아주 정말 예쁜 게 눈에 들어와 별처럼 예쁜 걸 바라보고 있으면 나도 반짝거릴까 언제나 반짝거리는 널 온종일 보고 있는 게 정말 좋아졌어 이유는 모르지만 네가 내 안에서 반짝거려 아니 아니야 야 우리 이 김에 여기 있는 별자리 한번 다 찾아볼래? 아야 목성이랑 달도 제대로 구분 못하면서 무슨 재주로 야 너 아직 상현하얀 이런 거 제대로 구분 못하지 어? 에이 야 씨 천문학자 되신다는 분이 설마 그것도 모를까? 야 그럼 무시하지 마라 잘 들어
왼쪽으로 둥근 게 상현, 오른쪽으로 둥근 게 나 하현. 아 진짜 대단하다 하현아. 또 아니 어떻게 그렇게 정반대로 딱 튀니기 얘기하냐. 야 게다가 자신까지 있어. 아니야. 아니야. 야 이거 씨 되게 헷갈려. 뭐가 헷갈려 하현아 일로 와봐. 나는 왼쪽으로 둥글다고. 상처 하나 없는 그런 예쁜 날들만 계속되게 네 옆에 머물 거야. 언제나 변함없는 네가 내 안에서 반짝거리게. 정말 반짝이는 별보다 더 반짝이는 우리 달에게 나 1등이라면 내 마음에 좋겠어. 내려와 별보다 빛나는 달이 진짜 뭘 몰라서 하는 소리야. 비가 오잖아. 그럼 세상은 진짜 자기 색깔을 나타낸다고. 비를 타고 터지는 세상의 색깔 반짝이는 물기 따라 자박거리는 비들 뚜루뚜루뚜루 왜 그런 말을 해? 윤재 나 때문이잖아. 떨어지는 꽃잎, 떨어지는 빗물 모두 윤재 그렇게 만든 거 너 아니야. 내 소원 이뤄주는 마법 같은 기도. 나랑 어디 좀 같이 가자. 기억나? 네가 과학실에서 망원경 훔쳐가지고 온 날, 저 달을 목성이라고 했던 날, 네가 그때 그랬잖아. 물이랑 공기 싸서 저 달에게 가겠다고. 상처 없애주러. 난 그때 너한테 물이랑 공기가 되고 싶었어. 하연아, 걱정을 내려놓으라는 게 비 오는 날 우산을 내려놓는 것보다 힘들다는 거 알아. 그니까 걱정을 내려놓으라고는 하지 않을게. 대신 아파하지 마. 넌 내가 사계절을 보내고 싶은 유일한 사람이니까. 봄엔 벚꽃길에 여름엔 추운 영화관에서 영화를 외롭지 않게 서로에게 어깨를 내주고 뜨거운 붕어빵을 나누어 먹는 평범하지만 무엇보다 특별한 너로 누군가를 사랑한다는 것은 무엇일까? 그건 어쩌면 내 마음에 누군가의 삶을 새겨넣는 일이 아닐까? 그렇게 새겨진 누군가의 삶은 곧 나의 삶이 되고 머지않아 서로에게 꼭 필요한 세상이 된다. 그러니 진심을 다해야 된다. 네가 가는 길은 모두 봄이고
네가 보는 것은 모두 따뜻하고 네가 하는 것은 모두 밝을 테니 너는 꽃처럼 피어나기만 하면 돼. 네가 피어나면 네가 꽃처럼 피어나면 세상은 너의 색으로 온통 물들고 너의 향기로 싫다면 그 디자인 안 할게. 아니야, 우리 잘 만들어 보자. 로우나, 너에게 난 어떤 의미야? 모든 순간, 모든 기억 속에 머문 모든 날들, 널 만난 모든 순간들, 너와 함께 다닐 때도 네가 날 피할 때도 다시 만났을 때도 내 모든 순간은 다 너야.